40 ได้เลยราคาน้อย สั่งเลย เจ้าของบ่ทันมาสั่ง โอ้ เจ้าของเพิ่นมาสั่งพี่น้องเด้อ ปลาหยังนี่ ปลาบึก ปลาบึกนี่ เอ้ย ปล่อย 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 พ่อ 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 กองทัพต้องเดินด้วยท้อง มันลงหนองอยู่บ้านตะเคียน ตะเคียนราม ตะเคียนรามครับ อยู่วัด บ้านตะเคียนราม ตำบลตะเคียนราม อำเภอภูสิงห์ จังหวัดศรีสะเกษนะครับ แซ่บๆ เหมือนกันเด้อครับนี่ โอ้ ข้าวเหนียวนี่นึ่งมาแต่บ้านนี่พี่น้องนี่ ส่วนปลานี่ ซื้อก่อน เอ้ย เป็นตาม่วนครับ จ้ำแจ่วแซ่บคือเก่าครับ เอ้ย ปลาร้าสับ สิมาซื้อบัตรนะครับเด้อ พาทีมงานกับเบิ่งแหก่อน โอ้ย อย่างน้อยจักศอกครับนี่แบบนี้ 12 14 แหเอ็นพี่น้อง แหเอ็น 12 14 ศอก จักเซนเนี่ยมัน 4-5 เซนพุ้นเด้ บันได ข้างฝั่ง บันได ข้างฝั่ง ลงไหนลงเลยนะครับ ข้างฝั่ง พี่น้องเดี๋ยว ตอนนี้มันเลยเวลามา สิเกือบชั่วโมงแล้วครับผม อ๋อ บัตรแพตอนนี้ อยู่บ้านตะเคียนรามนะครับ ตำบลตะเคียนราม อำเภอภูสิงห์ จังหวัดศรีสะเกษ ตัวไหนไอ้ว่างๆ นะครับ เสียบได้เลยครับ หาพี่น้องซื้อบัตรแล้ว อ้าว ชัดอยู่ เพราะว่า คอยมาลุ้นกัน นัดกันใหม่ตอนนี้อยู่ 7 โมงนะครับ ตอนนี้ เดี๋ยวทีมงาน 7 โมงแล้ว อ้าว เดี๋ยว บัตรแพ บัตร เดี๋ยว เดี๋ยว ใกล้ๆ นะครับ เดี๋ยวสิ บ่เดี๋ยว ถ้ามีมอไซค์ของเป็นตาหล่อพี่น้อง เพราะว่ามันกว้างเหลือเกินนะครับ มันอยู่ใกล้ครับ ถ้ามีมอไซค์ เดี๋ยวบ่มีมอไซค์พี่น้อง เดี๋ยวก็สิพยายามถ่ายบรรยากาศรวมๆ ให้พี่น้องได้ชมนะ ไป เดี๋ยวถ้าใกล้ๆ นั่งอยู่พุ้นก็ได้ครับ เดี๋ยวคณะกรรมการเพิ่นสิเอาไปขายให้ครับ สองใบแม่นบ่ สองบัตรแม่นบ่ เออ โอเค เพราะว่ารถ ไป รถมันก็ติดเนาะตอนนี้ นับแล้วได้ นับแล้ว เอาพี่น้อง บรรยากาศนะครับ อยู่ที่บ้านตะเคียนรามนะครับ ตำบลตะเคียนราม อำเภอภูสิงห์ จังหวัดศรีสะเกษนะครับ เป็นแพนี่ 200 บาทนะครับ ส่วนด้านฝั่งนี่ ส่วนฝั่งนี่ 100 บาทนะครับ บ้านมันอาจสิบ่หนานะครับ คนมันน้อยนะ ย่านมันบ่แตกนะครับ เดี๋ยว แต่ว่ามีตัวใหญ่นะครับ มีไซส์ใหญ่อยู่นะครับ หามาลุ้นก่อนพี่น้องเด้อ โอ้ย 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 ของ นี่ลุ้นนำใหญ่นี่แหละ ซูนบ่ครับ ซูนบ่ ใหญ่ว่าบ่อยู่ โอ้ย มิดเห็นหน่อยเนาะ พี่น้อง ลงไปวันครึ่งชั่วโมงไม่มีคนได้เลยนะครับ บ่มีคนได้นะครับ มีปลาขาวสองสามตัวแค่นั้นเองนะครับนะ แล้วก็บ่ได้เลยนะครับ นะ ปลาบ่มีเลยนะครับนะ ใช้คำว่าบ่มีเลยนะครับนะ เนี่ย ทยอยขึ้นกันเลย ป.2 เซียนแห ป.2 พี่น้องมา เอาลองเบิ่ง ลองเบิ่ง โอ้ ขึ้นศอกก็เป็นพี่น้อง ไล่ จะประมาณจักศอกนี่ สาม สี่ 4 ศอก 5 ศอก แน่ เอาลองเบิ่งแตกบ่ นี่ เอาพี่น้องแป๊บหนึ่ง ผ่านไปครึ่งชั่วโมงแล้วล่ะครับ พอดีบ่มีปลาเลย ปลาบ่มีเลยนะครับ ใช้คำว่าบ่มีเลย ได้ปลาขาวคนละสองสามตัว บางคนก็บ่ได้เลย 80 เปอร์เซ็นต์นี่บ่ได้เลยนะครับนะ อ้าว โอ้ย โอ้ย เอาขึ้นมา หาพ้อปลาตาบอด โอ้ย กำลังหัด เออ นั่น โอ้ อ้าว มันหมานพี่น้อง เงียบเงียบ บ่ได้ บ่พากันได้นะครับ เงียบดี โอ้ย น่าลองดึงขึ้นมาเบิ่งให้ผมนี่ เออ สน โอ้ จักโลดิ 60 โล บ่ฮอดดอกเนาะ 30 กว่าพี่น้อง ลากขึ้นมาเนี่ย เห็นหลานถ่ายหัวใหญ่เนี่ย โอ้ย หนักเลย 35 โล 30 โลพี่น้อง กลัวอยู่เนาะ โอ้ 40 ได้เลยราคาเลย สั่งเลย เจ้าของบ่ทันมาสั่ง โอ้ เจ้าของเพิ่นมาสั่งพี่น้องเด้อ ปลาหยังนี่ ปลาบึก ปลาบึกนี่ เอ้ย ปล่อย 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 พ่อ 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 ใหญ่ ใหญ่พี่น้อง ใหญ่ เฮ้ย เขาราคา 6,000 บ่ บ่แม่นว่าแหคือซั่นเฮา บ่ ขาดเบิดนี่ แหเขาเป็นเกลียวเลยได๋ โอ้ เสียนกันทะลัก เสียต้น เสียต้น ต้น เอ้า ใส่แก้วโพดแหนั่น บ่แม่นเจ้าของ บ่ได้ดอกเนาะ นี่ นี่ น่ารักกูนะ ไอ้ นี่ นี่รักกูนะ แปดคน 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 แปดคนเดียวเท่านี้นะ โอ้ย เออ ปลาส้มปลา ปลา โอ้ย เนี่ย บ้านไหน อยู่ไสได้หอยนี่ โอ้ย อยู่ผมก็เขตอำเภอเมืองครับ ผมเป็นหอย สน.พัฒนาพุ่น ศรีเกต ศรีเกตบ่ เออ อุทุมพร เออ ใกล้ๆ ตลาดงัว ตัวซ้ำนี่ซะ ส้มป่อยบ่ แม่น ใกล้ๆ เออ พุ่นนะ โอ้ ลำปอยบ้านเก่าพี่น้อง เออ มาจากส้มป่อยมาไกลเติบ อ่ะ เออ เห็นรถได้หอยก็เลยถามพี่น้อง ลาวก็สิคุ้นๆ หน้าเขาเนาะ เอ้ย เนาะ แปดคนได้สามตัว วัด 200 ปลามัน 3 นิ้ว โอ้ย บ่มีนะครับ บ่มีเด้อพี่น้องเอ้ย เอ้ย โอ้ เสียงเพลงหลาย บรรยากาศนะครับผม เอาประมาณนี้นะพี่น้อง